มา พี่น้อง มาที่นี่ผมเข้ามาทางตลาดควายเลยพี่น้องครับ ตลาดควายยโสธรเชียงวาง อนุบาล อุ้มมาเลย เอาไปขาย อุ้มมาเลย คือตัวเท่าไหร่ ตัวนี้หน่อยนะ อุ้ย นี่มันเป็นยังไงควายมันนี่ มันได้อยู่นี่เนาะ ตัวใหญ่ก็เหลืออยู่พี่น้อง โอ้ ตัวนั้นขายไปแล้วนะ บอกใหญ่นะ นี่น้อยนี่ ตัวละ 10,000 กว่าบาทนี่ นี่อยู่ น้อยก็บ่ได้ขายน้อยเนาะ น้อยหลายก็พ่อก็บ่ซื้อเนาะ ถืกตัวเท่าไหร่ล่ะ เฉลี่ยแล้ว บ่ฮู้คือกันนะเนาะ ของท่าน ถืกตัวเท่าไหร่ นี่ เอาเนี่ยเป็นควายเตี้ย ควายแคระบ่ เออ ควายแคระเตี้ย ใส่ 98 บ่ถึง 100 โอ้ ควายแคระ ควายแคระ ตัวแม่อีกต่างหาก ตัวแม่ โอ้ นี่แหละ 15,000 บ่ 15,000 หรือ 5,000 15,000 เรามีอายุเลยเนาะ ตัวนี้เนาะ แคระน้อย 15,000 มื้อวานผมเจออยู่วารินกันประมาณนี้แหละ 14,000 15,000 นี่แหละ แม่นคนละโตวะ คนละโตอยู่ 15,000 ตัวนี้ เอา ถ่ายเฉพาะควายแคระให้พี่น้องเบิ่ง เอาเบอร์มาอ้ายตัวนี้ เพื่อได้ขายนำกันนะ เพื่อมีคนอยากได้เอาไปเลี้ยง 0944 0944 398 398 220 220 ชุดน้อยก็น้อย บ่ได้ขายน้อยมื้อนี้เนาะ มันเอาบักใหญ่เนาะ พุ้นนะ ครับ บิ๊ก บิ๊ก บิ๊กเลยเนาะ เอาควายแคระเฮานี่ล่ะ ควายแคระเฮานี่แหละ เอาตัวนี้พี่น้องเด้อ เอาตัวนี้ เอาตัวนี้ไป เอาไปเลี้ยงพี่น้อง หาไปเลี้ยงไว้ สูง 98 เซน 98 เซนเนาะ เรียกงามอีกต่างหาก ควายแคระเขา ว่าควายแคระบ่ ควายแคระ ควายเตี้ย ควายเตี้ย หาบ่ค่อยมีได้ไปนี่ เขาอนุรักษ์ไว้เด้ 98 เซน 10,000 กับ 500 เอ้ย 15,000 นั่นนะ ห้องไว้ซื้อหรอกครับ ปูน ตัวบักใหญ่เขาซื้อกันพี่น้องครับ ซื้อเข้าคอก ตัวใหญ่สิก็ซื้อ ตัวใหญ่นี่ซื้อ ตัวถึกหน่อย เท่าไหร่อ้ายตัวนี้ 30,000 ปลาย มันให้เท่าไหร่ล่ะ มันต่อบ่ 30,000 ปลายตัวนี้ มันบ่น้อยเนาะ มันใหญ่ปานนี้เนาะ เสียมันใหญ่ปานใดนะ 30,000 ปลายเนาะอ้ายเนาะ 30,000 ปลายตัวนี้ ตัวนี้มันเสียดสีแล้ว มันคือบ่เอาอ้ายตัวนี้ ฮะ มันเสียดสีแล้วคือบ่เอา หรือจูงให้เขา สีราคาบ่ถืกครับ โอ้ จังซี่ก็มีเนาะ มันให้เท่าไหร่อ้าย 39,000 มันบ่ถืก ฮะ 39,000 39,000 พ่อเจ้า 39,000 มันให้เท่าไหร่ อ๋อ มันให้ 39,000 มันให้ 39,000 พ่อเจ้าเท่าไหร่ 40,000 ฮะ 40,000 กว่า โอ้ ตัวบักใหญ่หนึ่ง มันให้ 39,000 พ่อเจ้า 40,000 กว่า ตัวสำส่างพี่น้องครับ ตัวผู้อยู่นะฮะ ขายบ่ได้ก็เอาไว้บ้านพ่อเอ้ย อย่ามาขายหัวมันนะ เก็บไว้ มันเอาบ่เสียดอก ใส่หญ้าแฮงอ้วนใหญ่กว่าเก่า โอ้ย ตัวบักใหญ่หนึ่ง เหมือน เบิ่งเด้อ ตัวเนี่ย มันลูก มันจะลูกตัวนั้นเอาน่ะ พุ้น มันยืนวงกลมอยู่พุ้น ลุ่มตัวเดียวนั่นแหละ มึงเด้อ ใจอ่อนที่ขาดนะ อยู่วารินผมหายแล้ว มันไล่ถ่ายกล้องจ่อหน้ามันเลยเด้อ มันหนีมันเลย เดี๋ยวสิจ่อหน้ามันอีกมึง จะเถียงกัน สรุปแล้วมันให้เท่าไหร่ มันให้เท่าไหร่ตัวนี้ ตัวนี้เขาให้ 30,000 อยู่ครับ 30,000 อยู่เนาะ ครับ เขาสิเอาเท่าไหร่ สิเอา 33,500 33,500 คันบ่ได้ก็ราคา เอาไปครับ นัดหน้ามาใหม่ เชื่อผมนี่ อย่าขายหัวมันนะ ควายตัวบักใหญ่หนึ่งขายถืกๆ มันก็ได้ดีมันติ เบิ่งเท่านี้ที่นี่ คาราโอเกะมาอีกแล้ว ตัวได้ตัวนี้ ได้ขายจักโตมื้อนี้ เอามาจักโต 10 กว่า โอ้ ก็ยังดีเนาะ ต้องซื้อตื่มบ่ ตัวนี้เท่าไหร่ หมื่นเท่าไหร่ก็ เดี๋ยว 16,500 16,500 กลับสุรินทร์บ่หรือกลับไส ร้อยเอ็ดบ่ อันนั้นซื้อตื่มไปวันหันอื่นเนาะ โอ้ แม่นหยังเนาะตัวนี้คือนี่ อ้ายที่เราถือควายตามมื้อนั้น เราออกมาโรงพยาบาลแล้วบ่ เท่านั้นไหม เราซื้อหยังก่อน ห้วยเขี้ยวหมากไหม เป็นไงเฮ้ย เต้ย ไปขายว่ามื้อนี้ เอาเบิ่งเอาพี่น้องครับ บ่ได้ถามเลขอันนี้พี่น้อง เพราะว่ามัน เท่าไหร่ละพ่อตัวนี้ 45 โอ้ เอาบักใหญ่เลยพี่น้องครับ 45 45 นี่ก็งามอีก ได้ขายแล้วว่ามื้อนี้ เงียบกริบเลยเนาะ เท่าไหร่ตัวนี้อ้าย ฮะ 50,000 บ่ อืดเนาะมื้อนี้เนาะ แม่น โอ้ บ่ได้ขายเลยมื้อนี้ ตัวนี้ก็ 50,000 สงกรานต์บ่ หลังสงกรานต์ตัวนี้ หอยเป็นนิดเด้อพี่น้องครับ เบิ่งเอา เบิ่งเอา ไปพี่น้องครับ ย่างออกมาก่อน ย่างออกสนามเราสิกลับบ้านในประเทศนี้ เพราะว่าถามราคาแล้วก็ให้มันได้ตามสเปคมันก่อน แล้วผมก็สิได้ ครับ รถรับจ้าง ปึ๊บ ปึ๊บ วัวแจกวัว ที่หัวหน้าก็ไปทางอำนาจ หัวสะพานอำนาจนะครับ หกกว่า สองตัว อ่ะ ควายมื้อนี้บ่ผ่านพี่น้อง พอได้ขายอยู่แต่ว่า หัวสะพาน 30,000 นะ ได้สองตัวนะครับ เท่าไหร่พี่ เปิดไป 46,000 บาท แม่ลูกบ่ แม่ลูก ลูกตัวเมีย แม่ลูก ลูกตัวเมีย เอา ตัวนี้งามอยู่พี่น้องครับ เดี๋ยวสิขอเบอร์ให้นะพี่น้องเด้อ ราคาก็พอฟังอยู่พี่น้อง สูงเมตร 30 เกือบ 40 เนาะ แม่เพิ่น ลูกแม่ อุ้ย ฮัลโหล โอ้ย โอ้ เดี๋ยวค่อยคุยเวลาครั้งหนึ่ง เดี๋ยวค่อยโทรหา สี่หมื่นเท่าไหร่ก่อนเมื่อกี้ 6,000 บาทครับ 6,000 บาทเนาะอ้ายเนาะ ลูกแม่ แม่ลูก ลูกตัวเมีย ฝากเบอร์ให้ผมนิดนึง 093 ครับ 5251 ครับ 580 ครับผม ห้อยเสกุดชุ่มครับ กุดชุ่มเนาะ 46,000 เนาะ ต่อรองได้ แม่ก็สูงประมาณ 100 เกือบ 140 139 38 39 ได้อยู่ เพราะมันเอิกสำนมผมนี่ วัด เขาว่าทางหน้า ทางหลัง วัดหน้า ทางหน้าเนาะ ควายวัดหน้าเด้อพี่น้องครับ ลูกแรก ไว้ลูกแรก ลูกแรกอีกต่างหาก เอ้า เบิ่งเขาซื้อหยังมันจังแน่นเว้ย ควายติด ควายติด นี่ซื้อสี ฉีดสีกันเรียบร้อย แสดงว่าเขาซื้อขายเรียบร้อย เผือกก็มีไว้ตัวหนึ่ง ออกมาสนามงัวคือเก่าพี่น้อง โอ้ย เดี๋ยว เอ้า สายหูตัวนั้นไปแล้วเว้ย สองตัวนี่